আঁরা মিডিয়া সুন্নি ন, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি ইবা মোনাফেক। আইছো। লাইও ন ফেরগো ন, ইতে বউত বড় জারগো। ন বুঝো, মিডিয়া সুন্নি ইতে অইলদে বড় মোনাফেক। ইবা বেশি খতরা। আইছো মা হন নি? বউত জনে, বউত বাতেল অলে হদে হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। আইছো? হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবাত্তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গেইয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিল্লে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডিয়া লালচি ওয়াজ নাই। ওয়াজ আঁরার গুনা দঅ গরিয়েরে আই গেই গই। এক্কান বড় গরি হঅ না। ঠিক নে? কিয়ল্লাই? সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবে, ইবাল্লাই দোয়া গরিবে, আল্লায় জান মাল জান হেফাজত গরে। ইবাল্লাই দোয়া গরিবে, ইবারে মহব্বত গরিবে। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতুল ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ। বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। বুঝছো? তোঁয়ারা মনে গরো দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে হইবে, গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুলে পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হদে ন, তারার গুণে পর্যন্ত তারারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে, ঠিক নে? গাইল আঁরা দিতে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে। কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল। আমার মায়ান মাল অইয়ে দে ভাই, টুলত বক্তৃতা দের দে নাচি নাচি। হদে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়ে দে। হদে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরে দে, হদে তাহিরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহিরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহিরি ভাই, ইবা তাহিরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দে মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। বুঝছন না মাতার কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উনর হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তিয়াল্লাই সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক হতা হইন্যা মলই বেগ্গুন ন। হক হতা আল্লায় এত্তুন বাঁচি দি ফেলিবো হদুয়ারে। আল্লায় আঁরারে বুঝিবার তৌফিক দক। তই দোয়া গরিবেন দে আল্লায় যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন থাইবো, ভিতরে ইমান খাই ফেলাইবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবেল্লাই, মদিনার ফোকাস গলাইবেল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন ন মাতে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। হন নি? ভারতত গেলে শিখ অলর এক এক ফাগড়ি দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন, জানত্তুন দয়াল নবীরে ভালোবাসার নাম। বড় গরি কও না। ইমান। তই আঁর ভাইরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ এগুন গরি যাইর। হারদম ঘরত থাকক, বারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? ওবা কও না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে থাইবে। যার দ্বারা মাজার রক্ষা অইবো, হানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত পর্যন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল, এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লায় সেই তৌফিক দান গরক। আল্লারে face two face চাই আইস্যে দে। এই মেরাজর চান, 26 তারিখে দিন, 27 তারিখে রাতের মধ্যে। আল্লাহরে কফালর চোগে চাই আইস্যে দে। ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী আঁর নবীরে প্রশ্ন গরিগ্যে, "هل رأيت ربك؟" ইয়া রাসূলুল্লাহ, অনে কি আল্লাহরে চোগে দেইক্কন না? "هل رأيت ربك؟" অনে কি আল্লাহরে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? আঁর নবী হদ্দে, "رأيت ربي عز وجل في أحسن صورة." সুবহানাল্লাহ। আঁই আল্লাহর কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্কি। বড় গরি হঅ না। আঁরা বর বর হোয়াইল্যে। কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধরিগ্যে দে। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লাহরে চাইতো চাইতে চাইত ফারিগ্যে না? কফালর চোগে চাই ন ফারে। আল্লাহ যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হদ্দে আল্লাহরে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লাহরে যুদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। অন মাতর কা? তই মানি রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানিবে হমাই ফেলাইবো। শুধু বাতেল হদু আছে রে, শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড়া অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যঅ চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকসিগো চুরি গরি লই আলি, ইবা দাত হডে ফালি? নন বেদাত হলি, ইবা চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গুয়া ভাই। আল্লাহর জগতত আল্লাহ এগুনরে কি দিবা নাই, তুঁই চিন্তা গর। আহা। আর উগ্গোয় ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে। চাইর কল্লি অলা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ কঅ। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি দিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব, ফোয়া হাম চালাইবার লাই। হাম্মত ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইত্তে মাইয়াফোয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। এত্তর আল্লায় জাত ইবারে বানাইয়ে দে হইল্লা গরি হইতে ইতাম। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারী যে আঁরার নসিবে ধইরগে, অলি আল্লাহর পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় হোয়াইল্যা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলে যে। আঁরা বড় বড় হোয়াইল্যা। সুন্নি ফরিবারত আঁরার জন্ম। অবা কও না। আঁরা বড় হোয়াইল্যা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লাগে। রসুল পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। কিন্তু তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফোয়াদ ন লাগদে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে হর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কানা আল্লাহর অলির উডান গাডার মইধ্যে আঁডি আইস্যো। তকদির ফরিবর্তন গইত্তো মনে কইলে আল্লাহর অলিদের উঠান গাডার মইধ্যে একটু হাঁটি আসিও। ইয়ান একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি হঅ না। ঠিক নে? ইয়ান আঁরার লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হত্তর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টর দিয়ে ফানাইয়ে। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ুম গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লে বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? চিতর ন মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এইসব। ভালা গরি হঅ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেলই গই, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে হাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কন নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গেলই গই, আঁই হইদ্দে ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে, কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত এতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া সেরি বেড়ারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উড়েদ্দে। আঁই মোবাইলত দেখিদ্দে। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, সায়াতি জমানুন আলা উম্মতি। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, কুল্লুহুম ফিন্নার। 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথিবে যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। আই, আহলে সুন্নতি তারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। আচ্ছা, কম নি। ইতারা আহলে সুন্নত হইলো, লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় হইলে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে। বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইরগে, এত কবুল গইরগে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাফ হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কত্তর বড় খোয়াইল্যা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবার লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 ওলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গো মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই, এ কোতোয়ালির মোড় ইবেত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গরি দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ। আজি এই আল্লাহর অলির মাজার ভাঙিবার লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবেত হঅর ফিন্দাই দে না? কিবেত্তে শীত গরের দে না? ন মাতর কা? বাঁশ ইবেত যে হঅর ফিন্দাইয়ে, কিবেত্তে শীত গরের দে না? ইবেন রসুলে পাকর মাহফিলত বাঁশ ইবে গাঁড়া গেইয়ে গই দে, বাঁশ ইবেও দামি অই গেইয়ে দে। ন মাতর কা? আল্লাহর নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরিণত অইয়্যে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবে ফরি গেইয়ে গই, তইলে ইবে দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবেরে হঅর ফিন্দাইতে বাধ্য অইয়্যে। তো যিবা আল্লাহর দরবারত কবুল অইয়্যে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন কইলা দে। বুঝা ফরিবো। বড় ডাঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শতভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। ওই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে কঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে কঅন নি? বাতেলত তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললেই। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদ্দে যার লই যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুঁই যেত্তে এন্দু ফারা অজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক কুয়ারে এডে লাইনত গলবি দেরি। এসে ক। তোরও মূল্য দে সিটাত বোয়াই দন ফরজ অইয়্যে। কারণ তুই যে লাইন লই ফেলাইয়স। হ ভাই, মইসদর কাম অইলদে উজুরের, এসে ন মাতের। মইসদর কাম? মন্দিরর কাম? বঅনের। ইয়া বঅনের কাম মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনায় কথা সরি শেষ। বুঝছো? বছর খাবারে 2-4 পয়সা মাইনষে দিতো দে, এগুন দুয়া মার্ডার অইয়্যে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে ইয়াঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়ে হাইয়ে ইয়াঁর গুয়া দুয়া। শেষ গরি দিবার লাই। না, বিরক্তি লান নি হনো? হনো হনো বিরক্তি লান না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই, দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তুই আল্লাহ ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছি। মাতর দখন লে। কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান। আঁর নবী রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, জাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লার দরবারত কবুল। বড় গরি হঅ না। তুই আল্লাহ বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বেশি বেরগে রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি গিয়ে। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুই চার দোয়ানত হাডাই দিয়ো দে। অইছে হন নি? তুই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিকতে যঅ, তোঁয়ার আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, ইজা নুদিয়া লিসসালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আঁর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লার ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো, মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মত্তর মসজিদ উজু আঁডা দিত্তাইল্লে। ওডা সোলাইমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গেইয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকের দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকের দে। এই ডাক দিয়ে দিয়ে নালে মসজিদত যাইর গই দে। আঁর নবীয়ে কদে যে লাস্তা উয়া দিতে যার, কিয়ামতর দিন লাস্তা ইবা তার ফক্কে সাক্ষী দিবো। ওরে লাস্তা সাক্ষী দিবো দে ন। ঠেঙের নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো কদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত বাঁধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত বাঁধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডাই ফরিগে নি? হদে ফরিগে, হদে তইলে গোডা আল্লার জবিন্নান তার ফক্কে সাক্ষী গরি দঅ। সুবহানাল্লাহ। ইয়াল্লা কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গেইয়ে গই। আবার তাই খুলি ফেলাইছে। আতত বাজের তো, টইনর অইলে তো এতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গেইয়ে। তোর ইবা বার অইবো দিশে মিক্কে, হাজির 8, আনোয়ারা। তইলে ইতে নুন দাঁড় কথা। আতত বাজের দে কইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লারা সারা ফরার। উইতারা তো কদে ন বুঝর কা? এর দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লারা সারা ফরার। উইতে তো বেড়াই মতম চক্কাড়ার নারার দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। আইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে আল্লাহ ইশারা, আল্লাহ দুনিয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর বারা অই যাইবো গই। সালাতুন ইয়া দরা গরি ফেঁসাই ধরে খুলি ন ফারিবি লেখে। সালাতুন ইয়া অনরার দরুদ শরীফে আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফরিগে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ অল ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া বিরক্তি লান না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নঅ, কঠিন ওয়াজ। মিডালাল যে হতা কইয়েরে উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। এই! উজুর আছি দে কজন? এডে গালত বাইজ দো ন, যেদ্দুর যে টাইমত জুয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা কজন? এডে আঁরার গলাত ছুরি দিলেও আঁরা হতাগুন কইয়েরে যাইয়ুম গই। এডে মিডাল আলসি ধরি ইমান নাসুই ফানি কামি এনে গুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর কজন? তিনজন। উন গলাত ছুরি দিলেও আঁরা কইয়েরে যাইয়ুম গই। এসে ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার উজুর আবুল কালাম বয়ানি উজুর। আঁরা উন এক ক্যাটাগরির গোডা চট্টলার জমিনত উন মার্কা মারা অই গেইয়ে গই। মার্কা মারাইন্নে। ইয়াল্লা আঁরারে কেউ ডাক ন দিস, আজি উজুরর উদ্দা ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিডাল আলসি কথা ন কই, আঁরা সুন্নি মলই আঁই কদুয়া গুনরও মোনাফেক হিসাবে সাব্যস্ত গরি। মিডা মিডা কথা কই, উন দে দেন দুবারাও মিলাদ গরিত ফারিবো। উন এডেও মিয়ে গেইয়ে গই। হদে উন কিয়রে গাইল ন দে, এইসে। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক কথা কইতে গেলে দুশমন বাড়িবো। উন ন মাতের কা? হক কথা কইতে গেলে, তুই আল্লাহ হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তুই আল্লাহ দোয়া গরিগো, আল্লাহ যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতের মৃত্যু। আল্লায় যেন আঁরারে দান গরে মত। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজিয়া আঁরা বুরুমছড়াবাসী আঁরা ভাইগ্যবান, বড় হোয়াইল্যে। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গেইয়ে গই। রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন অলিয়ারে আঁরা ফাই ফেলাই। বড় গরি হঅ না, ঠিক নে? বাবা মহসেন অলিয়ারে আঁরা ফাই। গোডা আনোয়ারা ইয়ান নূর অই গেইয়ে গই। কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ অল, অলি আল্লাহ মানে আল্লার বন্ধু। অলি আল্লাহ মানে আল্লার বন্ধু অলরে আল্লায় এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ অল, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদান অল লই আঁই আল্লার প্রশংসা গরিগো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিগো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি কর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি কইতে কইতে ফরান যাইবো গই। এডে আল্লার অলি কি ইরিবো? তো তুই ফেট্টো কি ইরর দে? নবী অলর কিয়ামত গেলে তুই কি ইরর দে বই বই? তো তোর হতাগুন উনো না তো ফালতু হতা। যেডে নবী অলর হতা কিয়ামত চলিবো বিলে কর, নবী অলর কিয়ামত চলিবো, তো তুই কি ইরর দে? তো তার হতা উনো না বেকার নয়? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লায় আঁরারে বুঝিবার তৌফিক দউক, আমিন কন। বেলায়ত কারে কয়? এইল্যা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান হতা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই মইশখালী মাহফিলত গরুবঘাটাত্তুন আইবার টাইমত মইশখালীর মানুষ উগ্গুয়া আঁর উয়ারে আইয়ের। মইশখালীর মানুষ উগ্গুয়া আঁর গাড়িত উইট্টে, আঁর লয় বন্ধুত্ব অই গিয়ে, মহব্বত। প্রতিদিন আর আঁই মইশখালী গেলে তে আঁর লয় আই জটি যাইগই, মহব্বতে। তে ইবা আঁরে এক্কান কবরস্থান দেখাই দের, হদে হুজুর, এই তো মইশখালীর এই কবরস্থানত, ইয়ানর মইধ্যে ফত্তি রাইতত উগ্গুয়া মরত ফোয়ার হাঁদানির আবাজ আইয়ের। হত্তুন? কবরত্তুন। মাইয়াফোয়ার ন। মরত ফোয়ার হাঁদানির আবাজ আইয়ে, হাঁদানি যত রাইতর এত আওয়াজ বাড়ি যার। দেরি অইয়ে ঘটনা, এহন ন। ইতা আঁরে বুঝাই দিতো মানুষ ইয়ে অইয়ে। তই বউত হুজুর অলরে আনিলাম, খতম ফরাইর, ইয়ান গরির, ইয়ান গরির, এন গরির, তেন গরির, বউত হুজুর, বড় বড় হুজুর আইয়েরে এস্তেখারা গরি চার, কিল্লাই হাঁদের, হনে হাঁদের, কেউ সঠিক সিদ্ধান্ত ন মাতের কা? দিন ন ফারের। হেইল্যা মাসকে মাস যারগই, বছরকে বছর যারগই, হাঁদানির আওয়াজ কি নঅর? হঠাৎ গরি কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির উগ্গুয়া ভক্ত আঁরার ফারাত আছিল। মালেক শাহ হুজুরর ফাগল। তে ইবা হদ্দে, মৌলভী হুজুর বউত তো আনিলি, কেউ তো হনো সমাধান দিন ন ফাইল্লো। এহনো আঁর বাজান জিন্দা আছে। ইবা ইয়া গৌসে মুক্তারর আশেকে হদ্দে। আঁর বাজান এহনো কুতুব শরীফ দরবারত কি আছে? জাহেরি জিন্দা আছে। হনো এক ফাকান তাজ আঁর বাজানরে আনিবা না, কারণ ইবা তো বেলায়ত সম্রাট, সুবহানাল্লাহ। ইতে ছোড মানুষ, গুরা মানুষ, আশেক অল গরিব মিক্কা, আশেক অল বেশ ফইসাওয়ালা অই ন ফারে। যেগুনরে বুঝার, এগুনে বেড়ি উগ্গা মাইল্লো দে, "এই বেডা, হতা লই আইস্যস দে না? দেশর বাছা মৌলভী বেগ্গুন আনি, কেউ কিছু গরি ন ফারে, হডর মালেক শাহ, ইবা ফারিবো দে না?" উইতে এক্কেবারে ঠান্ডা অই গিয়ে ভাই। বেড়ি মারি গিয়ে দে, এক্কো বেড়িয়ে কি অইয়ে? ঠান্ডা অই গিয়ে। গম গরি বুইজ্জো। হতা কি বুঝাইর? উইবা হদ্দে আঁই তো আর অসহায়। বেদ্দুর ন মাতিলে অইয়ে। দেদ্দে হাঁদানির আবাজ। ন মাতর কা? আঁর দুঃখ, অনরার আওয়াজ নাই। অদে অদে জোয়াব ন দিলে তাসির নাই, নেগেটিভ আর পজিটিভ। তার হোয়ান? এক্কান গরম, ঠান্ডা মানি ইয়ান জানাজা অই গেইয়ে দে না? ইয়ান তো লাইন আছে। ইয়ান লাইন ন তাইলে ইয়ান লাইন দিত ফাইত্তো ন। তার মানি আবাজ বাড়াইতাম হইদ্দে। আঁই গরম মানি তোঁয়ারারে এক্কেবারে ঠান্ডা অই যাইতাম হইলাম দে ন। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবাল্লা দোয়া গরি দে। আর ন হামাইয়্যো। তইলে হাঁদানির আবাজ কি নঅর? বন্ধ নঅর। তো শেষ পর্যায় উইয়া যেগুন বেড়ি মাইরগে এগুনে হদে, ওডা মালেক হুজুরর ভক্ত, হদে কি? আসলে বুঝি উনি দেইলাম দে, এডে মলই তো বউত আনিলাম, হাঁদানির তো কি নঅর? মনে অদ্দে মালেক হুজুরর এক ফাক আনন আছিল। মালেক হুজুরর এক ফাক। ইতে হদ্দে অসুবিধা কি? হঁত্তে যাইবেন, হুজুর আঁরা দেইত্তারে। বোট এক্কান লইয়েরে যাইয়ুম গই দেরি দরবার ঘাঁডত। এই সর্দার মাতবর বেয়াগ্গুন, বেড়ি মাইরগে দে এগুন। অদে অদে যা ফরের না? অলি আল্লাহ কিয়ার দুয়ারত ন আইয়্যে? দরকার অইলে ইবার দুয়ারত যা ফরে দে। অলি আল্লাহ, অলি আল্লাহ মানি সাহায্যকারী, মদদগার। বোট এক্কান লইয়েরে গেইয়ে গই দরবার ঘাঁডত যাই। মালেক হুজুর বলে ঠেং দুইয়ান লাম্বা গরি দি, এন উক্কা টানের দে। দিছে উক্কা টানের। ইতারা এন্ডি গেইট বরাবর গেইয়ে দে এরি। এত্তে তো ঘর এগুন ন বাঁধে, মেলা মিক্কা আছে। হ্যাঁ। তই ইতারা যাইয়েরে গলত দে। ওই ভক্ত ইবে হদে বাজান, আঁর বাড়িত্তুন হদুয়া মানুষ আইস্যে। হদে আইস্যে দে নয়, আলার ফুতালাইনে তোরে বেড়ি মাইরগে দে নয় না? অইছো। উইতারা হদে ওডো, হনো টেলিফোন নাই, কিচ্ছু নাই এই জমানাত। এক্কুয়ারে বোডত গরি আইলে মিতে ন, আগে ভাগে হই দিয়ে হতা ইয়ান তো ন। এত তো টেলিফোন, মোবাইল নাই। গলই মত্তর বেডা শুরু গরি দিল দে না। হদে আলার ফুয়ালাইন তোরারে বেড়ি মাইরগে দে না? হদে অয়। ইতারা এডে কিল্লে জাঁডার বাড়ি খাইতে আবার আইন্নুস দে। অগুন হদে ভাই, যিবে ইতারে গাইল দিয়ে দে খবর লই ফেলিয়ে। তইলে কবরত হন হাঁদের, এই খবর লই ফেলিত ফারিবো। খবর বাত্তি ছাড়া যেত্তে খবর ইয়ান লই ফেলিয়ে। তইলে কবরত হনে হাঁদের? ইয়ানো এই কুতুবদিয়ার আব্দুল মালেক শাহ কুতুবী রহমতুল্লাহ আলাই খবর লই ফেলিত ফারিবো। ইবারে হদে বেলায়ত সম্রাট। বড় গরি হঅ না। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াইতে, ও মালেক শাহ মদিনার, হে মদিনার গোলামি, ও মদিনাওয়ালা, মদিনা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা যারা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা, হে মদিনার গোলামি। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে, এক নজরে অলি বানাই দে, ও আব্দুল কাদের মদিনার, হে মদিনার গোলামি, ও মদিনাওয়ালা। শাহেনশাহে শ্রীকুটি, বেলায়তের অধিকারী, শাহেনশাহে শ্রীকুটি, বেলায়তের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার গোলামি, হে মদিনার গোলামি, ও মদিনাওয়ালা। গৌসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, গৌসুল আজম মাইজভান্ডারী, বেলায়তের, এক নজরে অলি বানাই দে, ও হযরত কেবলা। এই মদিনার গোলামি, ও মদিনাওয়ালা। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে, হাটহাজারী রাস্তার পাশে শেরে বাংলা। রে নবীর প্রেমে জীবন দিয়েছে ও শেরে বাংলা। হায় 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 মদিনার গোলামি। পটিয়ার জমিনেতে আমির জামান শুয়ে আছে। পটিয়ার জমিনেতে কালা সোনা শুয়ে আছে, হযরত কেবলার খুশবু পেয়েছে ও আমিরুজ্জামান। মদিনার গোলামি, এই মদিনার গোলামি। আলহামদুলিল্লাহ। নাম লই দে ন, লাইন লই দে। অলি আল্লাহর লাইন নাম ন লইলে সোহবত বেলায়ত ইয়ান মাহফিলত আইস্তো ন। জবানত তাসির বাইত্তো ন। ইয়াল্লা অলি আল্লাহর লাইন লওয়া ফরে, আঁরা তো দোয়াই জারি গরি দি। রক্ষা কবচ, অলি আল্লাহর রক্ষা কবচ। আঁই গৌস ভান্ডারীর দরবারত একদিন হযরত কেবলারে বাজান ডাইক্কি দে। অবুক ওয়াবি ফারা গরম অই গিয়ে গই। ভাদো মাইস্যে কুত্তা যেইল্লা ফঅল অইয়ে ইয়াত্তুন বেশি। গৌস ভান্ডারীরে কেনে জাহাঙ্গীর হুজুর বাজান ডাইলো? হযরত কেবলারে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো? ফেসবুকত শুধু ছারের দে। আঁই বাজান কা ডাক্কি? আরে ইতারার মতম এত্তর ফেট্টুয়া। অটো রিকশাত উডি ড্রাইভাররে হদ্দে, "বাবা, একটু থামো।" ইবা কি তার মার জামাই নে? আঁই হইলাম দে বেদাত অইল তে কি অইল দিয়া। "বাবা, একটু থামো।" গাড়িত উডিয়েরে হদ্দে, "বাবা, একটু সাইড।" ইবা তার মার জামাই নে? আঁই হইলাম দে বেজাল মিক্কা অইল তুই কি রে দিয়া। আল্লাহ এরকম বদমাশ অকলত্তুন আল্লাহ আঁরা সুন্নি অলরে হেফাজত গরক। কেরে গাইল দিন নে? ঠিক আছে। মালক হুজুর হইলাম দে না? ওই এলার ফুতালাইন আইস্যে না? হদ্দে হ বাপ, আর মাতন যাইতো ন। এব্বারে বেগ্গুন নিজাম মারিয়েরে কদম ধইরগে। অ বাজান, অনে যেত্তে ইতারে বেড়ি মাইরগি দে হবর যেত্তে লই ফেলাইয়্যন, তইলে হবরত হনে হাঁদে ইয়ান অনে হইত ফারিবন দে। অনত্তু আঁরার বাড়িত যা ফরিবো, হবরস্থানত হনে হাঁদে ইয়ান হোয়া ফরিবো। সুবহানাল্লাহ গালত দি ন আইদ্দে না? না ভোটর লাই বলি বেলাই দে। বড় গরি সুবহানাল্লাহ হঅ না। উত্তম ব্যবসা তো। বুখারী শরীফত 30 ফারার লাস্ট ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লাহর দরবারে কবুল হয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনের খালি জাগা পরিপূর্ণ হয়ে যাবে। একটা আলহামদুলিল্লাহ, একটা দরুদ পাক যদি আল্লাহর দরবারে কবুল হয়, মিজানের পাল্লা পরিপূর্ণ হয়ে যাবে। সুবহানাল্লাহ। এশারর নমাজ অই গেইয়ে ভাই। নমাজ দুয়া ফরাইতাম ন, ইন্দি বই যাইত ফারিবি। উজু ন থাইলে ঝামেলা নাই তো, শীত কাইল্লা দুলা ঝামেলাত কিল্লা যাবি? বই যা। তোরে নমাজ ফরাইয়ুম বুলি ডর অদ্দে। চিন্তা ন গরিস, বাত ইন্দিত্তুন শুরু গরাইয়ুম আঁই। ভাই, ভাই, নমাজ ফরাইয়ুম বুলি আতিকে অইছে, উগ্গা ফিছে যার গই। আঁই ডর অইবো, মিছে বউত জনরে ন ডাকি। বয় ভাই, বয়। মাইয়াফোয়া নাচলি তো এতন গাছর আগাত। ও বইন কি হইলি হই জাম মাত্তি দে। বয়, বয়, বয়। এই! তইলে সুখে বই যাইত ফারিবা ভাই, আর ঝামেলা নাই। আইয়ো, বাড়ি ঘরে যারা অজিল অইয়ো, দোয়ানে দানে যেগুন টুল টেবিলর আতত বাই থইয়ো। আইজ অনর হতন বিড়ি টানিবে এডে। হায়াত যার গই দে ন না। আলহামদুলিল্লাহ, আস্তে আস্তে আই গেইয়ে তো। আঁই আইস্যি দে তেইল্লা মানুষ ন আছিল তো। আইয়ের। আল্লায় অনরার কদমে কদমে জীবনর গুনা মাফ গরক। মালেক শাহ হুজুরে উনর হতা ন উনের, আশেকর হতা, ওই গরিব ইবার। ওডা যাইয়ুম না? এই হা, সুবহানাল্লাহ। উনরে ন গনের। উইবারে হদ্দে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। লেখা আছে দে ন? অজিফাত। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। ইতারারে ন গনের, বেডি মারইন্নারে। আশেকরে হদ্দে, ফলাইয়ারে হদ্দে। মালেক শাহ হুজুর, ওডা যাইয়ুম না? হদ্দে বাজান যা ফরিবো। তইলে হদ্দে চলতো না। বড় গরি হ। সুবহানাল্লাহ। তুই আঁর মিক্কা চাই থাবি, সুবহানাল্লাহ ন আইয়ে। সামনের মানুষ ওডা মিডাল আলসি মাইল্লে কাম ন তো। আঁরা জামিয়ার হুজুর উগ্গা, এইল্লে ন মাতের দে, গরম গরম চা মারি দিয়ে দে। ইবা নিজে মাইকত হদ্দে। বিরক্তি লাগে হদুয়া, সামনের মানুষর স্পিরিট ন থাইলে কাম ন লাই। কিরে ওডা? উগ্গা টুপিও ন আনিলি, প্রেমিকা না দে দে তুই। হউয়া লম্বর ভিতরে রাইক্কস হইত ফাইত্তাম ন। তুই ন মাতস দে হনা হলে। আঁর সামনে বইস্যুম মাতিবা, নইলে আঁই ইতারে ধরি শেষ গরি দিম, বুঝিবি দে। আল্লায় জোরে মাতিবার তৌফিক দঅ। এবার আওয়াজ বাড়াইবে, স্পিরিট। তইলে গম গরি খিয়াল গরো, আঁর আবার অদত্ত লড়াই ন ফেলাইয়ো। ন মাইত্তো। ফলাইয়ারে হদ্দে আশেক। যাইয়ুম না? হদ্দে বাজান চলন, বোট লই আইস্যি তো। মালেক শাহ হুজুর এত্তে ক্লিয়ার আছে। সবলে। চলো। আই গেইয়ে গই। জাগাত? ন মাতর কা? ইয়ানত হাঁন্দে দে না কবরস্থান ইয়ানত, অয় বাজান লাতি অইলে ইয়ানত হাঁন্দে দে। সামনে বইবা দে ন, মুরব্বি অল সামনে বঅন্নান রসুলর সুন্নত। ইয়াল্লা, অনে ফিছে বই লই দে, আঁইও চিন্তাত আছিলাম। হইতে চার দোয়ানত তো সামনে থাকে, এডে কা ফিছে আই গেইয়ে। আঁই নিজেও চিন্তা গরি। গম অইয়ে, গম অইয়ে। মুরব্বি অল সব সময় সামনের কাতারত। মসজিদে নববী শরীফে তো আঁর নবী বুড়ো, যারার দাড়ি সাদা অই গেইয়ে, এগুনরে লই আইস্তো দে হডে। কিয়া আঁর নবী হদ্দে যার দাড়ি সাদা অই গেইয়ে, এগুন বুজুর্গির আলামত। ইতারা আত তুলিলে আল্লার দরবারত দোয়া কবুল অই যায়। ঠিক নে? ঠিক তো ক, তোরা তো বুড়া দেইলে মস্কারি গরর। ঠিক কর দে না, চার দোয়ানত চাইর ফাঁচ জন গল লই, গেঁডি মোটা অলা, হদ্দে যেডা সরো। তোঁয়ার ডেট শেষ। খোদার লানত ফুতর ফুতাইন। মুরব্বি কেনে তুলি দিলি চার দোয়ানত্তুন? ইবা বইস্যে চা উগ্গা সুন্দর মতো খাক ন। হত্তর গরম ভাই। হন যুগত আই ফোঁছছি, এই ফোয়াল ইয়াং জেনারেশন। এডের ভিতরে যদি উগ্গা মন্ত্রী মিনিস্টার কি হনো ফোয়ার হাঁদত আত দিয়ে, ইতাল্লা আর কেউ মাতিত ফারের না। হদ্দে ফুত আত হডে তুই তো জানস। এই আত ইয়ান দেখাই গোডা ফারা খাই ফেলার দে। কেউ উগ্গা ফাইপ গাড়িলে ফইজ্জন্ত ইঞ্চি মজিম টিঁয়া লই ফেলার দে। এইল্লা ভাইগ্যইত্যা ফোয়া আছে না? বাঁচি থাকো ভাই, গোস্ত অল হাডি হাডি লই, যেদ্দুর টিঁয়া মাইনষত্তুন জুলুম গরি খাইয়স, গোস্তগুন গিলাজুন শিদাদুন মালাইকা। আঁর রসুলে হদ্দে হক মারি খাইয়স দে জুলুম গরি, গোস্ত হাডি হাডি লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে। হক, আল হাক্কু মুররুন, এক্কানা তিতা অইলে হজম গরো না, কি দিবে? উগ্গা মানুষ কাবার গিলাফ ধরি ধরি হাঁদের দে, শত শত কুটি টিঁয়ার মানুষ। আল্লাহ আঁর ফোয়াউয়া ভালা গরি দঅ। শত শত কুটি টিঁয়া, এগুনর হতা ন হর, আঁর ফোয়াউয়া ভালা গরি দঅ। হদ্দে ফোয়া কি অইয়ে? হদ্দে হিরোইন সি টেবলাইট। তো টিঁয়াগুনর আর হনো দাম আছে না? ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। ইয়াউমা লা ইয়ানফাউ মালুন, শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কিয়ামতর দিন কুনু কাজে আসবে না। কুটিপতি, শিল্পপতি অলর মাল, ইতার এবাদত রিয়াজত আল্লার দরবারত কুনু হাজত ন আইবো কদ্দে। কিয়া? এগুন বেগ্গুন মারোটি ফইসা দেই। বড় বড় শিল্পপতি যেগুন অইয়্যে, উনে এন অই ন যাগই অ ভাই, বুড়া বুড়িয়ে কইয়ে দে নুনো, উগ্গা বড় শৈল মাছ, বোয়াল মাছ, ইবা বোয়াল মাছ অইবার লাই, শৈল মাছ বড় অইবার লাই, বউত ছোড ছোড মাছরে খাই ফেলাইয়্যে। বুঝাইত ফারগি নে? ইয়াল্লাই শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ, আঁর নবীর সিয়া সিত্তার হাদিসত কদ্দে, শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো গই বিলে কদ্দে। আর উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো বিলে কদ্দে। তোরা আঁল্লাই চিনি ছাড়া চা উগ্গা ন আনস দে না? আহা, তোরা আকল হম অডো। আঁই ন খাই দে ন বুঝস না, তোরা কইতো দিলাম। তোরা তো উজুর ফুয়া দিয়স। মেশিন চলিলে তো তেল মোবিল লাইবো। নইলে ঠান্ডা অইবো, অইতে অইবো। বিরক্তি লার না? আল্লাহ আঁরারে কবুল গরক। বড় গরি কও। তই মালেক হুজুর, ওয়াজ কিয়া লাইক্কো আবার? মাঝে মাঝে একটু আগাছা আঁড়ি ফেলাই দেরি। আগাছা ন আঁড়িলে গোছা ঠিক থাইকতো ন। ন মাতর কা? মাঝে মিয়ালে কিছু জ্বালা লুকিয়াইয়োনর নাম বাহাদুরি ন। উন 2-3 দিন বাদে খবর লওয়া ফরে। আঁডুলা ফরে। কিল্লে? গোছা ঠিক থাইবো। মালেক হুজুর যাইয়েরে ফোঁইছ্যে, কবরস্থান ইয়ানত হাঁদের দে না, অয় বাজান। আজন ন অইয়্যে, এশারর নামাজ কালাম ফরা অইয়্যে, গম গরি বুইজ্জো। মালেক হুজুর চোখ বন্ধ গরি কবরস্থান উজু চাই লইয়্যে। মানুষ ইয়া অইন্য গেইয়্যে? ন মাতর কা? ওডা আঁর ফল আইয়্যে, অ বাজান, আঁই অনর ডাকত আছি। কবরস্থানত তুই উঠ গই। কবরস্থানত তুই উঠ গই, ধর লাডি বেলো। লাডি উগ্গা দিয়ে তারে। তেন 100 বছর, 200 বছর অইয়্যে দিল্লে কবরবাসী নাই নিয়ে। ফুরানা কবরস্থান। শত শত কবর। তোরে আঁই যিন্দি থাইন্তম হই তুই যাই ইন্দি থামিবি দে, তুই আঁডনত থাক। ইবার চোখ বেলায়তর চোখ। সুবহানাল্লাহ কও না। এনে মানুষ দেখতে কালা, গনা ছাড়া। কিন্তু আল্লায় যারে কবুল গরি ফেলিবো, ইবারে হদ্দে মাল্লাহুল মাওলা ফালাহুল কুল। মাওলায় যারে কবুল গরি ফেলায়, মাওলার দুনিয়া ইয়ান আল্লার অলির আতর তাল্লুর মইধ্যে আই যায়গই। বিরক্তি লার না? অফলাই উঠ গই। অ বাজান, আঁডির, যা, তুই আঁডনত থাক। আল্লার অলির আশেক অল কবরত আঁডিলেও কবর আজাব মাফ। তুই আঁডনত থাক। ওই জাগা উন্দি যা। ইবা না, অয় অ বাজান। ইবা না, হদ্দে অয় ইবা। ইবাত্তুন হাঁদানির আবাজ আইয়্যে, লাডি বেগাঁর। তোরে লাডি যিবা দিলাম, বেগাঁর। তেঁড়িয়ে ফুরানা মানুষ হদুন ওই আজিন ন অইয়্যে বাবাজানর ডাকত। বয়স্ক মানুষেরে। হদ্দে অ বাজান, ইবা তো 50 বছর আগে মরগিল দে অমুকর কবর না। খেয়াল আছে তো? বুড়া অলত্তে? অ বাজান, অমুকর কবর নি ইবা 50 বছর আগে মারা গেইল দে। ইবাত্তুন হাঁদানির আবাজ আইয়্যে। মালেক শাহ হুজুর বেলায়ত সম্রাট। ইবা হদ্দে হাঁদানি এখনো বন্ধ অইতো ন, আজিও হাঁদিবো। তুই কেন বন্ধ অইতো ন? হদ্দে অইবো, লাস্তা গরিয়া না। আঁই যেত্তে আইস্যি লাস্তা তো বার গরিবুম। তো ইবার বউ আছে না? হদ্দে বাজান আছে, বউ আছে। ঘর কুন্দি? হদ্দে অমুক জাগাত। খবর কইয়া গই, মালেক শাহ হুজুর তেঁইর ঘরত আইয়ের বুলি। কি সুবহানাল্লাহ, কি আঁই কইতে কইলে কবি যে না? কেন ইজ্জত গরের আঁরে চা। বিরিয়ানির লাই উদ্দা দিলে ডাইরেক্ট লই যাইবো গই দে। ওই, তরাতরি দি মত্তর যা গই, তোরে দিয়ে দে না কাম ইয়ান। উগ্গা জোয়ান জান মানুষ ন লইয়েরে চা এক্কানা খাইতে এরকম না? তইলে কে টানো না, সালাত নিয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। উনিলে ফতরা কামার আঁই ন বুঝির। গলা ছাড়ি ফরো না, মদিনার রসুল খুশি অই যাক গই। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়, বলো কলিজাগান মদিনাত রাখি আইতো চায়। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন, বলো রহমতর চাদর যখন মুস্তফার, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো। আরে কলিজাগান মদিনা রাখি আইতো চায়, বলো কলিজাগান। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বেগ্গিন বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে তেল্লায়, বলো এদিন মায়া আঁর নবীরে লাগে। চোখ লাগিবো আহমদ সাইবার মতো চাইবেল্লাই, চোখ লাগিবো আহমদ সাইবার মতো চাইবেল্লাই, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু নাই, খোদার দুনিয়াত আর চাইবার কিছু নাই। হায়, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। আলহামদুলিল্লাহ। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। বড় গরি হঅ, সুবহানাল্লাহ। মালেক শাহ হুজুর হঅদ্দে, ইবাত বউ আছে না? আছে। বউঅর খবর হইয়ে অনর ঘরত কুতুবদিয়ার গৌসে মুখতার আইয়ের। হবুক কি গৌসে মুখতার আইয়ের। যিবারে দঅত দিয়াইন দে কিয়ামত চলে। তরাতরি সুন্দর গরি বিছান বাড়ি গরি দিল। মালেক শাহ হুজুর যাইয়েরে বৈঠক গইল্লো। তাঁর ইস্তিরিরে ডাকিল, ইবা ফর্দার ভিতরত্তুন হতা হঅর, ওবা, ফারাবাসী হইন ন ফারে, ইতে কিল্লাই হাঁদের? এসো। ফারাবাসী হইন ন ফারে, ইতে কিল্লাই? কিন্তু তুঁই জানো আর আঁই জানি, এসো। তোঁয়ার জামাই কিল্লাই হাঁদের, তুঁই জানো আর আঁই জানি। হদে, তুঁই তোঁয়ার জামাই মরিবার টাইমত মাফ ন দঅ। তোঁয়ার জামাইয়ে তোঁয়ারে বেশি কষ্ট দিয়ে। ইয়াল্লাই তুঁই জামাইরে কি ন দঅ? মাফ ন দঅনর কারণে তোঁয়ার জামাইর হাঁদানি এভাবে চলিবো কিয়ামত পর্যন্ত। বুঝাইত ফারগি নে? বউয়ে মাফ ন গইল্লে জাহান্নামত জ্বলা ফরিবো। ফরিয়ার মাইয়াফোয়াইনরে যুদি বেরে কষ্ট দঅ, বেয়ে যুদি মাফ ন দে, তইলে মরিলে তোঁয়াত্তু জ্বলা ফরিবো। বুঝাইন ন ফারি? ঠিক তো হস। ভাত খাইতো গেলে না, ডেকচি ইবা ফইরত ভাসে দে, চালনির ডেকচি। অয় হুজুর, আঁরে আঁর জামাইয়ে বেশি হষ্ট দিয়ে, বেশি হষ্ট দিয়ে, আঁই তারে মাফ ন দি। তো মাফ ন দিলে কেন অইবো? মালেক শাহ হুজুরে হদ্দে, তোঁয়ারে বুঝাইবো হনে? আঁই কুতুব শরীফ দরবারত্তুন আইস্যি দে, আজিয়া মাফ গরি দি ফেলা ফরিবো, কিয়া হইত ফারো নি? ইয়ান হার ঘর? হদ্দে ইন আঁর স্বামীর ঘর। ফোয়াছা আছে না? আছে। তো তেঁইর ভিডাত যেত্তে তা অলাদ অল যেত্তে আছে, তার ফাত্তর অই থাকি লাভ কি? অইছে হন নি? ফাত্তর অই থাকি লাভ কি? আঁর নবীয়ে হইয়ে দে, জামাই বউ যুদি সুন্দর মহব্বত থাকে, স্বামী স্ত্রী দুনিয়ার জবিনত যুদি মিলামিল সুন্দর থাকে, জান্নাতের মইধ্যেও একসঙ্গে থাকতে পারবে। জামাই বউ দুনিয়াত মিলামিল, নামাজে কালামে যুদি সুন্দর থাকে, বেহেস্তত তো এক কুয়ারে জান্নাতত থাইত ফারিবো একসাথে। শুধু জান্নাতত থাকিবো দে ন, আঁর নবীয়ে হদ্দে, কিয়ামতর দিন একজনের চেহারা এত সুন্দর, জামাই বউর একজনের চেহারা এত সুন্দর বাড়াই দিবো এক একজনের চেহারা। উগ্গুয়ারে উগ্গুয়া 40 বছর চাই থাইবো বুলি হদ্দে। একজনের দিকে একজনে 40 বছর তাকিয়ে থাকবেন। এইল্লা সুন্দর অইবো আঁর জামাই, এইল্লা সুন্দর, বউয়ে হইবো দে। আঁর বউ এইল্লা সুন্দর, জামাইয়ে হইবো দে। এইল্লা সৌন্দর্য আল্লায় বাড়াই দিবো হদ্দে। দরকার না? তইলে বউরে ফিডাফিডি বন্ধ গরো না। ওবা মা বইনঅল, প্রজেক্টর চলের না রে? ইবা কি? চলের না? ওবা মা বইনঅল, অনরা জামাইল্লো ডিস্টার্ব ন গরিগো, ইতারারে আঁই হই দি। আর দুনুজনে বাজাই ন দিয়ো। লাইন বাস গরি দি, ঈদে ফরবে, জামাই ঘুমত্তুন উডিলে টিঁয়া গায়েব গরি ফেলা দিলে বউত বউ অল আছে। দোয়ানত যাইয়েরে না হবর লদ্দে, ইতে ফেট ফুরাই খাই ফেলাইয়ে, ফকেটত আত দিয়ে দে, যে ফাছে টিঁয়া নাই। তই লাইন বাস গরি বুঝা যে হাম গরিবো দুনুজনে। লাইন বাস যেন ঠিক থাকে মতো। কি হস? ঠিক নে? বিয়া গরিবি না? তুই সে খাল্লা আছে। তো তুই ঠিক কর দে না হলে। তইলে আইয়ন কুতুবদিয়ার মালেক শাহ হুজুর বউরে হদ্দে, আল্লার ওয়াস্তে গরি হাজার হষ্ট দিয়ে দেরি, আর কি দিবা? আঁর চোগর সামনে উজু কালাম বানাইয়াই, মসল্লা বিছাই, আল্লারে বুঝাই দঅ, তুঁই আল দিলে কি গরি দিয়ো? ন মারো কা? এত বড় উগ্গুয়া আল্লার অলি হঅর, মাফ ন গরি ফারের না? বউয়ে তরাতরি উজু কালাম বানাইয়াই, মসল্লাত বিছাই, সিজদাত ফরি গেইয়ে, আল্লাহ, আঁর স্বামীরে আঁই আল্লার ওয়াস্তে গরি কি গরি দি? মাফ গরি দি। মালেক শাহ হুজুর খুশিয়ে আল্লার হাছে আত তুলি দিল, আল্লাহ, আজিয়া ফাইসালা ক্লিয়ার গরি দঅ, আজিয়াত্তুন কবরর আজাব তার বন্ধ গরি দঅ, হাঁদানি বন্ধ গরি দঅ। উচ্চস্বরে বলুন, সুবহান। এদিন ইতে হাঁদানি বন্ধ অই গিয়ে গই। সুবহানাল্লাহ। দরকার না বিষয়গান? তইলে বউরেও হষ্ট ন দিয়ো। শুধু জামাই ন, বউও মাফ ন গইল্লে বেহেস্ত ফাইতে হষ্ট অইবো। এই মসলান কি আল্লাহ বিয়া? ফাদ্দালনা বা'দাহুম আলা বা'দ। আবার তোঁয়ারা মানুষ যেদ্দুর, হামিন দিবা দে এদ্দুর। ন মাতর কা? তুঁই মানুষ যেদ্দুর, হামিন দিবা দে এদ্দুর। আঁই ফত্তিন ওয়াজত বারবার হতা ইয়ান হই। আজিয়া বউত জামাইঅল বউর আতত জিম্মি অই গিয়ে গই। মারে গাইল দিলো, বাফরে বেইজ্জত গইল্লো, কিছু হইত ন ফারে দে, ওই হামিনি বিয়া ভাই, নাকত এন গরি ওয়ার্নিং গরি নাফা লাগাই দিয়ে দে। ঠিক তো হস? ঠিক তো হলি, বউ যেত্তে লাল মিক্কে দেইক্কো, বাঁলা হদুর ফালার না। আরে মানে মাত্তে চোগে জল জ্বলার। হামিনর হতা ফরি গিয়ে গই। হামিন অলা হদে হদ্দুর লেইক্কন, যেন মনে হয় লেখো, বউ লাদে। যেন মনে হয়। 2 সপ্তা ন অয়, এবেলা বউয়ে ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইন ফুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে, হামিনর কথা খিয়াল গরিস। ভুলন না হনো? ইয়ান আঁই অনে আঁশি হইদ্দে, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে, জমানা আই গেইয়ে গই। বিয়া হডে আছে, বিয়া তো গেইয়ে গই। বিয়া বেগ্গুন ভাঁই গেইয়ে গই। আক্ত উদ্দা ছুডি গেইয়ে দে বউত আগে। এনে বউ লই ঘুরেদ্দে। আক্ত গেইয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকর স্ত্রী, যিবারে আঁর নুরুন নবী আরবের গ্রাম মুফতি বুলি হইয়ে। এদুয়া জ্ঞানর ভান্ডার আছিল, হয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবী হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে, তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। সুবহানাল্লাহ বড় গরি হঅ না। সিডি এক্কান মারি গইজ্জে দে না। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এইসে ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এই হারামজাদিরে তুয়াইল। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি, ইতিরে হনে হইয়ে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্নুম। এইসব হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি দে তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি রাইক্কস দে। এইসব কথা হঅর নি? দরকার ন না? আল্লাহ বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। আজি উগ্গো মাই, গত কাইল উগ্গো দেক্কি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার কথা হদ্দে। তুই ফর্দার কথা ন হই, তুই হঅ সুরকুল গুছু ন। তোরে হনে মানা গরের না? যার হায়া শরম যাই গিয়ে, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ! কি হইলাম দে? তুই বেফরোয়াই আঁট গইজ্জো না। ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গা ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তে চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দস বাদ ভালা অইয়ে। তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে, এইসব হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারপর তুই বোরকা ফিন্দিস দিবে দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅ তোরা? ইতারা ন দিস, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ইদে বড় হদুয়া মানুষ ন আঁসে দে আছে। আঁসে দে হদুয়া শরীরত জাগা আছে, এডে আত দিলে বুঝে ন আঁসে দে হদুয়া আছে। হইল্লা ফাত্তর অইলে অইছে হইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হন নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তার অলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি, তুই বউর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হবি যে না? ন আঁসিয়েরে? ন বুঝো? আল্লাহ বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়ে। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে দে, তার বর্ণনা মতো হদ্দে, যে বিবাহর মইধ্যে বেহায়াপনা বেশি অইবো, যে বিবাহর মইধ্যে উচ্ছৃঙ্খলতা, জেনার আলামত ফাআ যাইবো, বিবাহ ইয়ান রাখতো গেইয়ে গই হঅ না। যে বিবাহর মইধ্যে বেহায়াপনা বেশ অইবো, পুরুষ মহিলার অবাধে নাচানাচি অইবো, বিয়ে ইয়ান রাখতো গেইয়ে গই, ন মাতর কা? আক্তো ছুটি গেইয়ে গই। আক্তো ছুটি গেইয়ে গই। তইলে বেলা আইয়ন, আঁরা যে বিয়ে উন গরির বর্তমান যুগে, আক্ত ফরি ফেলাইদ্দে সোমবারে। এক সাপ্তা আগে অই যাগই গিয়া, আক্ত শঅরে ফরাই ফেলা। এত্তে ফরাই যদি বিয়ার দিন মুরব্বি অল আছে। বিয়ার দিন আক্ত ফরাই, তারফরে বউ লইয়েরে আই যাইতো ফজরত। রাতিয়া ভাত টাত খাই ফজরর নামাজ ফরি কি ফরাইতো? আক্ত ফরাইতো, অথবা বিয়াত ভাত খাইবার আগে কি ফরাইতো? আক্ত ফরাইতো। এহন এক সাপ্তা আগে, 3 দিন আগে কি ফরাই ফেলা? বুলন না কেন? হ্যাঁ, তইলে আইয়ন, ওবা, মা বইন অল শুনো, ফুরুষ অল শুনো। ধরো না, আক্ত ফরাই ফেলাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, শুক্কুরবারে মাইয়াফোয়ার বাফত্তুন খাই দাইয়েরে, বিঁডা উল্ডাই লইয়েরে বউ লই যার গই দে শুক্রবার দিন। না মাতর কা? আক্ত মানি গিরে রে। আক্ত মানি গিরে লাগাই দে। ইবা মানি দুনুজনর বন্ধন জীবনের। আক্ত ছুডি যার গই দে কি বারে? বিশিদবারে। বিশিদবারে রাতিয়া মেহেদি অনুষ্ঠান দিয়ে দে, ফারাত্তুন ফেরেস্তা দুঁরাই এক্কেবারে ইন্দি তৈলাব দিবার উঅরে উইক্কা ফেলাই দিয়ে, ইন্দি কদে ডাইরেক্ট চাতরদি শহরত যাগই। ফেরেস্তারে দুঁরাই দের। কি বারে? গিরে মার গেলাম দে। সোমবারে। ছুডি যার দে। বিশিদবারে। বিশিদবারে। মাইয়াফোয়ার বাফত্তুন বিঁডা উল্ডাইয়েরে খাইয়েরে বউ লই যার গই দে। খোদার সন দি হত ঘরত নিয়েরে বউ ইবারে আর আক্ত ফরাইয়ে না? ন মাতর কা? উননা বিরক্তি অই লাইত্তারে, বেগ্গুন তো ফুয়াত লাইগতো ন হতা আগুন। উনা কইয়ুম দে। তইলে ইবারে আর আক্ত ফরা ন যায়। হলে বেকলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে। হলে বেকলে। ফোয়া উগ্গা ফেডত? শুদ্ধ না অশুদ্ধ? ন মাতর কা? ইন আঁই কই দে না? তোরা কই দে। কিয়ল্লা বি? আঁই ন কই। যেই বাগান, আঁর রসুলে কদ্দে, যেই সংসারত্তুন আল্লার অলি বার অইবো, যেই সংসারত্তুন, যেই মা অলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারাস অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে কদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লাহ রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি, বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারাস অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে কন নি? অনাত্তে বিরক্তি লাইত্তারে আঁর হতা। চন গই ভাবিয়েরে, চিন্তা গরি চন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়া আছে না ভাই? মারে মা। সব ওই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেইয়ে গই, গেইয়ে গই, গেইয়ে গই, গেইয়ে গই। বউও গেইয়ে গই, জামাইও গেইয়ে গই, বিয়েও গেইয়ে গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব, বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। বুলর। মিছা কথা কইলাম না? তো বউ ইবা হালাল আছে না? হুন, ন মাতর কা? বউ মানি আমানত না? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যে তুই নিলামত তুলি ফেলাইয়স, তইলে আক্ত গেইয়ে গই। ওবা মা বইন অল, জামাই অল, এক টিক্কা উগ্গা লজেন্স। ইবারও হস এক্কান চিনে হস বেড়াই না? তুই এক টিক্কা লজেন্সত্তু নষ্ট অই গেইয়স না। শাড়ি ফিন্দস না, মশারি কি ফিন্দস, তোয়াইও তো ন ফায়। হে আঁই এগুন কইলে, কদে জাহাঙ্গীর হুজুরে করা কিচ্ছু কর দে। উগ্গা এক টিক্কা লজেন্সরও। হ না? বেড়াই না? কে আইবেন মাসি টাসি বইবো বুলি? হনো ভুলন না? এক টিক্কা উগ্গা লজেন্সত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅক। শুধু মা বইন ন, ফুরুষর উদ্দিও ফর্দা ফরজ। হাদিস উনো, ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে, যার চুলগিরার নিচে হাফর নাইম্যে। কির নিচে? চুলগিরা তো বুঝি তিরগুস। চুলগিরার নিচে হাফর নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে হাফর নাইম্যে দুনিয়াত হনো দোজখি চাইতো মনে হইলে, উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গুয়া গিয়ে। আর যার আঁডুর উফর কাফর উইট্টে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি কাফর তুলন কি গুনা? আরো কবিরা গুনা শুধু ইটা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়ে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়ে। মানুষ উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? এসে হন নি? ঠিক তো হইল ভাই। জ্বালা লোকের দিতে জ্বালা বাজের দ ভাই। লুঙ্গি এন এন ভাবে কেঁইচ্চে দে টিয়ার উদ্দি। এইসো। বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে, যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়ে, ফুরুষ অক মহিলা অক, হ ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। কেন বড় গরি হঅ না? তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়ে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবে হদ্দে, আঁই যুদি হনো কবরবাসীর, আঁই যুদি হনো কবরবাসীর রুর হতা বর্ণনা দি, রু এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রু। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের। গাউসে পাক রাদিয়াল্লাহু, হদ্দে আঁরে একজন এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লার অলি অলে তো এত ন খায়, বরকতর লাই যাদে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতর লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشقِ رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লান না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবে তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ইবে হদ্দে খানার দাওয়াত দিয়ে দে আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এনে মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্যা গরি কবুল গইল্যো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিস দে না? হদ্দে অয় বাজান। এদুয়া খানা ফাকা ফরে ন ডো। ইবে কি? হদ্দে ইবে দেশি কুড়ের ডিম, দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইলে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুরাচ্চা অইয়েরে লাইম্মে গই। ইবা কুরাচ্চা অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্গো, ডিম লামি গেইয়ে গই। ডিম কুরাচ্চা অইয়েরে। গাউসে পাক রদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম আঁই সিদ্ধ গরিগিলাম তো, হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উরুরাই লামি খেলা হার। আরে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তাঁরা দেখি দেখা মাদ্রাসা না, কিন্তু না, জিন্দার ভিতরে হেকমত। তই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নে? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তো চোরে কিরগে, এত তেত ডেপ নাম নময়। চোরে কিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। এসে কন নে? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতার হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্সই ধরি ফেলাই দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদে কি ন কইয়ো। বাক্স চুরি গইত্তাম আইছিলাম। তো ন লইতে ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা। বড় গরি হ। ন মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ানই জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নে? এসে কন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দিয়ে দিবা বাবুর্চি। ওডা উনর পরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতের 20 বছর পার অইয়ে। বড় গরি ন কইলা দে। 20 বছর। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। আলহামদু। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, মহিমা। আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদু। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। অ বাজান, বিরক্তি লার না? আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গৌসে পাকর যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লাহর অলি। ফীর যেন মুরিদ তেন, ফীর যেন মুরিদ তেন। হা হা। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গৌসে পাক রদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দে। কিয়ার মাইয়াফোয়া বিয়া ন অইলে আত তুইল্লে ক্লিয়ার অইয়ে। কিয়াত্তু ফোয়া ন অর আত তুলি দিয়ে ক্লিয়ার অই গিয়ে। যে যিয়ানর লাই আইয়ে সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লাহর অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি গরির দে এইসব। 20 বছর গেইয়ে গই আঁর। আঁই গরির দে কি? আজি গৌসে পাকরে কইয়ুম দে, আঁরে ন ফীর বানাই দো, নইলে ফইসাআলা বানাই দো। এইসব। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে কইয়ুম দে, নইলে ফীর বানাই দো, নইলে ফইসাআলা বানাই দো। হদ্দে ফীর সাব অইলে মাইনষে ঠ্যাং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শান শওকত গরি থাইত ফাইজ্জুম। আর ফইসাআলা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গৌসে পাক রদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বান্দিয়া ভাই আল্লাহ শরত গরি গৌসে পাক রদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গৌসুস সাকালাইন। হুজুরর উগ্গা কি দিল? গৌসে পাক হদ্দে, কি খবর? তোর তো আজি ঢক ঢাক খারাপ। আজি তোর ঢক ঢাক খারাপ দের। কেন দেখে? ন মাতের কা? ইবা গৌসুস সাকালাইন, ইমামুল আউলিয়া ন না? نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. وعبد القادر الميلاني. مشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লাই আইস্যে ন জানন না? আইস্যে হন নি? গাউসে পাক হদ্দে জানিলেও আঁই ন মাতিলুম, ইতে তো বার কেনা। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ سبحان اللہ۔ সে হঅ কিল্লাই আইস্যস? অ বাজান, বউত বছর অনর লঙ্গরখানাত আছি, হাড়ি লারনত আছি, মাইনষরে খাবানত আছি। তুই ঠিক আছস তো? তুই যে আঁই যে গাউসে পাকে যে বাবস্যি অইত্তির গাউস, ইয়ানই বড় শুকুরিয়া। ইবা হদ্দে বাজান, হাইল্লা বাবস্যি অইলে অইবো না? আঁরে কিছু দন। আঁরে কিছু দন। তাড়াতাড়ি গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোরে কি দিতাম? আঁই মাসর বেতন লইয়ুম না? হদ্দে লই তো। ভাত খাইয়ুম না? হদ্দে খাই তো। তুই বেক লই ফেলি গিয়স। তোরে আবার কি দিতাম? ঈদর ফরে বোনাস ফাবি দেরি। ন বাজান, এগুন ন, তো কি? আঁরে আল্লার অলি বানাই দঅ নি, নইলে ফইসাওয়ালা বানাই দঅ। গাউসে পাক রাদিয়াল্লাহু হদ্দে, তুই যে আঁর দরবারর লঙ্গরখানাত আছস, তুই আইজো সীমাবদ্ধ জাগাত বই লইস দে খবর নাই। বাইরের জগতত বাইর অইলে হইত ফারিবি, তোর হত দাম। তুই আইজো লঙ্গরখানাত ফরি লইস দে হইত ন ফারস দে। বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। হদ্দে বাজান, এডে দাম টাম দি কি ইত্তাম? আঁরে কিছু এক্কান বানাই দঅ, নইলে ফইসাওয়ালা বানাই দঅ, ন অলি আল্লাহ বানাই দঅ। ইবা আইজো বুঝি লইত ন ফারের দেরি। দাম মানি অলি আল্লাহ অই গেইয়ো। আইজো হন নি? ইবা বুঝি লইত ন ফারের দেরি। তো গাউসে পাক হদ্দে, আইচ্ছা, তোরে কিচ্ছু বানাই দিতাম না, তুই কি দিবি হঅ চাই? আইজো। তার লয় রসালত গেল গই। তোরে আঁই কিছু বানাই দিতাম না, তুই কি দিবি? হদ্দে আঁর ডিক্যা বাবস্যি ফাইতাম ন ফাইবার নি, আঁত্তে মনে হদ্দে যাগই ফরিবো। হইছে। গাউসে পাক হদ্দে যাগই ফরিবো দে ন, তোরে ধরি লাইক্কে দে হনে? তুই এই মুহূর্তত এহন যাগই, তুই বিয়াইল্লা হনে লাঁদিবো, হদ্দে চিন্তা গরর। বিয়াইল্লা চিন্তা তোত্তু গরা ফইত্তো ন, তুই মরি গেলে হনে লাঁদিবো? তুই মরি গেলে এহন হনে লাঁদিবো? তো তুই মরি গেলে হনে লাঁদিবো ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হঅ। যা, আল্লার শরত। ইয়াত আইত্তারেন না? হাঁসি হাঁসি মস্কারি গরি বাজি গেইয়ে দে। যা আল্লার শরত। ইবা অ ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বার অই হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই, আঁই গাউসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বের গিবো। ও তোর মাথা লইর গি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাড়ি গিয়স মানি তুই অইলি বদনসিব। ঘরত ফাত্তা ফাইতাম ন। হুইক্যা যাইয়ুম? এমিক্যা যাইগই। বুঝছো? হুইক্যা যাইগই? এমিক্যা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনোতাইন টেইট্টে বউত দূরে গেইয়ে গই, যাইতে যাইতে বিশ্ব রোডত গেইয়ে গই। এসে হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই, উগ্গা খাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলঝোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরা হনো হই বাইক্কা হতা হইবার লাই, দুঁইরগার ভাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁত্তু আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গাউসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো না, ইক্কো যা যাইতো না। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যার দে? কাফেলা দল। ঘোড়াত গরি, উঁডত গরি, 20-50 জন, 60 জন, এইল্লা কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইদ্দে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁডত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গরিগিয়ে। ফুরানা মানুষ ইবারে কি গরিগিয়ে? খিয়াল গরিগিয়ে। ওডা খাজুর গাছর নিচে বই লইয়ে দে মানুষরে চিনন নি চা চাই। একজনে হদে, ইবারে আঁই চিন্নি। হদে হডে? হদে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম, বাবুর্চি। সুবহানাল্লাহ ন কইলে দে। অভাব তইলে তো কত দামি মানুষ। গৌসে পাকর বাবুর্চি মানি দামি। গৌসে পাকর লই তো কথাবার্তা কই ন ফারি, ভালা গরি, মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর কথা লাইম্মি। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদে অয়। আঁই গৌসে পাকর বাবুর্চি। বেগ্গুনে কি দে? উইতে হদে গরিল, সরি গিয়ে গইলে কইলে আরাম গত্তি ন। এনো মাথা ঠিক নেই। কমপক্ষে মন্নান অইলে ঠিক অক। বেগ্গুনে ইবারে কি দের? কদমবুসি গরের, সালাম গরের। হদে অনর হনো টেনশনত আছো না? হদে এইল্লা ঠার না। আঁই হনো টেনশনত আছি। হদে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। কও না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফাইজ্জুম। হদে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদে হুন্দি তো জিন্দেগি যাইবো গই। ধরো গুন গছি দঅ। আর উগ্গুয়া হদে আঁই জমিদারর বেটা। আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুকরা এক টুকরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গৌসে পাক রাদিয়াল্লাহর খাদেমরে যেত্তে ফাই ফেলায়, গৌসে পাক তো কিচ্ছু ন লয়। ইবা হদে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখি। হদে আঁর স্বর্ণর থলি ওয়া আঁই ইবারে দি ফেলিলাম। ইতে হদে বাপ, গৌসে পাক আঁরে কইয়ে দে, বারর জগতত বার অইলে কইত ফারিবি তোর কত দাম। রেজাল আইয়ের না? এনে আমাদের কা? আহা। মনে মনে ভাবের দে গৌসে পাক ঝাঁডা দিবার গেইলে অনরে ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলে আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদে বাজি দোয়া গরি দি, ইয়া তো বলাই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হইক্কা যাইবে? এইসো। হদে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গৌসে পাকর দরবারত যাইবে না? হদে না, না, ইত্তেন ন। হদে তইলে তো বাইচ্চস। কারণ এনে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদে আল্লাহর শহরত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যও গই। দোয়া গরি দিল, কাফেলা গিয়ে গই ও ভাই, ইবা তো ডলারে কলার বদলি গিয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি যু। আঁডা শুরু গইল্লো, হদে গুন দিয়েরে এবেলা গৌসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফঁত, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যে ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যে, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবুর্চি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লাহর হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঢত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবার লাই প্রস্তুত অই গিয়ে গই। হায়, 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 হায়। কিয়ামত অই গিয়ে গই, ইবা হাইল্লে বেগ্গুনে ফরিচয় দের দে, ইবা হুজুরে গৌসে পাক রাদিয়াল্লাহর বাবুর্চি। হুজুর আইন না? হ্যাঁ, তকবির দাও না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া।